హాయ్ అండి. ఇదే నిజం. మీకు ఒక సంగతి తెలుసా? ఎంత సహనంగా ఉంటామో అంత పై స్థాయిలో ఉంటాం. ఎంత దూరంగా ఉంటామో అంత గౌరవంగా ఉంటాం. ఎంత తక్కువగా ఆశపడతామో అంత ప్రశాంతంగా ఉంటాం. ఎంత తక్కువగా ప్రేమిస్తామో అంత మనశ్శాంతిగా ఉంటుంది. ఎంత తక్కువగా మాట్లాడతామో అంత విలువగా ఉంటాం. ఎంత కష్టపడతామో అంత సంపదలు సృష్టిస్తాం. ఎంత మంచిగా ఉంటామో అంత మనసులు గెలుచుకుంటాం. ఇది 100% మీ అందరికీ అనుభవంలో వచ్చే నిజాలు ఇవి. కావాలంటే మీరు కూడా గమనించండి. టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్. రీసెర్చర్ ఆఫ్ ఇండియన్ కల్చర్, రమాప్రభాదేవి. థ్యాంక్ యూ.